పారిపోయిన నన్ను నిర్దాక్షిణ్యంగా కాల్చి చంపారు. ఏ పాపము ఎరుగని నా మీద దొంగ అని నింద మోపారు. నన్ను క్షమించు రాధ, నన్ను పెళ్లి చేసుకోవడం వల్లే నీ జీవితం ఇలా అయింది. ఇప్పుడు నీ కోసం నా దగ్గర మిగిలింది కన్నీళ్ళు. కన్నీటికే గనుక మనిషిని బతికించే శక్తి ఉంటే అది కూడా అమృతం నా కరువైపోయి ఉండేది. ఆ కన్నీటికి కూడా కరగని నీ అమ్మ లాంటి రాతి గుండె మనుషులు ఈ లోకంలో ఉండకూడదు. ఈ తుచ్చమైన మనుషుల మధ్య నువ్వుండలేవు. అందుకే శత్రుశేషం లేకుండా చేసి నిన్ను నాతో తీసుకుపోతాను. నీ ధనాశ, నీలో ఉన్న కట్ల పిశాచి నీతో పాటు మంటల్లో బసైపోవాలి. నీ సజీవ దహనం ఈ ప్రపంచంలోని అత్తలందరికీ కనువిప్పు కావాలి. చేస్తున్న పని సరికాదు. కానీ నాకు తీరని దోహం జరిగింది. తెలుసు, కానీ పగ ప్రతీకారాలు పడభాగ్యం వంటివి. దానికి స్వార్థమనే గాలి తోడైతే అది కారుచిచ్చులా మారి చివరికి నిన్ను కూడా దహించి వేస్తుంది. స్వామి, నువ్వొక ప్రేతాత్మవి, ఒక గాలివి, ఒక నీడవి. రాజాని నీతో తీసుకువెళ్లాలనుకోవటం సృష్టి విరుద్ధం, ధర్మ విరుద్ధం, దైవ విరుద్ధం. అయితే పాపం చేసిన వాళ్ళను కూడా ఏ శిక్ష విధించకుండా విడిచిపెట్టేయాలా? పాపం చేసిన వాళ్ళను శిక్షించటానికి ఆ దేవుడున్నాడు. పుడుతూనే ఏ మనిషి పాపి కాడు. పరిస్థితుల వలన, చెడు సాంగత్యం వలన మనిషి పాపిగా మారతాడు. కానీ తాను చేసిన తప్పు తెలుసుకుని ప్రాయశ్చిత్తం చేసుకునేవారే ఆ దేవుని కృపకు పాత్రులవుతారు. నువ్వు కిందటి జన్మలో ఏ పాపం చేశావో ఇంత చిన్న వయసులోనే అగ్నికి ఆహుతైపోయావు. ఇప్పుడు కూడా మళ్ళీ పాపం చేసి నీ ఆత్మకు శాంతి లేకుండా చేసుకో. స్వామి, నీ మాటల వలన నాకు జ్ఞానోదయమైంది. నేను ఏం తప్పు చేస్తున్నానో నాకు తెలిసింది. రాజా, నా వల్ల నీకేదైనా కష్టం కలుగుంటే నన్ను క్షమించు. గౌతమిని పెళ్లి చేసుకుని నిండు నూరేళ్ళు సుఖంగా ఉండు. నన్ను క్షమించు రాజా, నేను పాపిష్టిదాన్ని. నీ మంచి మనసును అర్థం చేసుకోలేక చెప్పుడు మాటలు విని నిన్ను దూరం చేసుకున్నాను. కట్నం కోసం ఇంటి దీపాన్ని వెలిగించే కోడల్ని మాత్రం సంపొద్దు. గౌతమి, నీ వంశాన్ని నిలబెట్టే కోడలు కంటికి రెప్పలా చూసుకో. స్వామి, నాకు విముక్తిని ప్రసాదించండి. ఓం శ్రీ సాయిరాం. మీరు రాధను చంపించినట్టు మాకు అన్ని ఆధారాలు దొరికాయి. మిమ్మల్ని అరెస్ట్ చేస్తున్నాను. స్వామి, ఇన్స్పెక్టర్, మీ బాధ్యత మీరు నిర్వర్తించండి.
తప్పు చేసిన వారికి ఆ దైవమే శిక్ష విధిస్తాడు. ఓం శ్రీ సాయిరామ్. స్వామి, మమ్మల్ని ఆశీర్వదించండి. దీర్ఘాయుష్మాన్ భవ. ఓం శ్రీ సాయిరామ్.